น้ำซาวข้าวผู้ใดก็ฮู้ว่ามันมีประโยชน์ แต่ถ้าสาดทิ้งไป ใส่ถังใส่โอ่งไว้ มันก็สิบูดเน่าเป็นเด้ เดี๋ยวสิพามาเบิ่งความแตกต่างระหว่างน้ำซาวข้าวธรรมดากับน้ำจุลินทรีย์ซาวข้าว จุลินทรีย์จาวปลวก หรือน้ำจุลินทรีย์ซาวข้าว อันนี้เป็นน้ำซาวข้าวธรรมดาธรรมดาที่เฮาเก็บไว้ไป 1 ถึง 2 มื้อ บางมื้ออาจสิมีฟองขึ้นเพราะว่ามันเสีย อันนี้เก็บไป 1 อาทิตย์ ก็มีลักษณะเป็นฝ้าขาวขึ้นแบบนี้ แสดงว่ามีจุลินทรีย์ เพราะว่าเฮาเอาจุลินทรีย์เติมลงไปแค่ครึ่งลิตร กับน้ำซาวข้าว 20 ลิตรในถังขนาดนี้เนาะ ส่วนถังนี่เป็นถังขนาดบรรจุ 60 ลิตร เฮาขยายหัวเชื้อไป 3 ขีด เริ่มแรกก็อย่าใส่น้ำหลาย ก็ทยอยค่อยๆเติมน้ำเพิ่มอาหารให้เขาด้วยน้ำซาวข้าวหรือข้าวนึ่งสุก ส่วนโอ่งนี่เฮาใส่ไปครึ่งกิโล ความจุก็ประมาณ 80 ถึง 100 ลิตร ถ้าเต็มโอ่ง สิใส่น้อยใส่หลายบ่ใช่ปัญหา ถ้าเฮามีน้ำซาวข้าว มันก็บ่เหนือบ่ากว่าแรงที่เฮาสิเอาข้าวนึ่งสุก เศษข้าวที่เฮากินบ่หมด มาเติมเป็นอาหารเลี้ยงเชื้อจุลินทรีย์ เฮ็ดจั่งซี้ได้ผลดีเด้อ หดผักหดสวนเอาไปให้สัตว์เลี้ยงเฮากินก็ใหญ่ไวแข็งแรงครับ